Chapter 5. Γινέσθε οὖν μιμηταὶ τοῦ Θεοῦ ὡς τέκνα ἀγαπητὰ, καὶ περιπατεῖτε ἐν ἀγάπῃ, καθὼς καὶ ὁ Χριστὸς ἐγάπησεν ἡμᾶς καὶ παρέδωκεν ἑαυτὸν ὑπὲρ ἡμῶν προσφορὰν καὶ θυσίαν τῷ Θεῷ εἰς ὀσμὴν εὐωδίας. Πορνείᾳ δὲ καὶ πάσᾳ ἀκαθαρσίᾳ ἢ πλεονεξίᾳ μηδὲ ὀνομαζέσθω ἐν ὑμῖν, καθὼς πρέπει ἁγίοις. Καὶ αἰσκράτεις καὶ μωρολογία ἢ εὐτραπελία, τὰ οὐκ ἀνήκοντα, ἀλλὰ μᾶλλον εὐχαριστία. Τοῦτο γάρ ἐστι γινώσκοντες, ὅτι πᾶς πόρνος ἢ ἀκαθάρτος ἢ πλεονέκτης, ὅς ἐστιν εἰδωλολατρεῖς, οὐκ ἔχει κληρονομίαν ἐν τῇ βασιλείᾳ τοῦ Χριστοῦ καὶ Θεοῦ. Μηδ᾽ εἰς ὑμᾶς ἀπατάτω κένοις λόγοις, διὰ ταῦτα γὰρ ἔρχεται ἡ ὀργὴ τοῦ Θεοῦ ἐπὶ τοὺς υἱοὺς τῆς ἀπειθείας. Μὴ οὖν γινέσθε συμμετόχοι αὐτῶν. Ἦτε γάρ, ποτε σκότος νοῦνδε φῶς ἐν Κυρίῳ, ὡς τέκνα φώτος περιπατεῖτε. Ὁ γὰρ κάρπος τοῦ πνεύματος ἐν πασὶ ἀγαθωσύνῃ καὶ δικαιοσύνῃ καὶ ἀληθείᾳ, δοκιμαζόντες τι ἐστιν εὐαρέστον τῷ Κυρίῳ. Καὶ μὴ συγκοινωνεῖτε τοῖς ἔργοις τοῖς ἀκάρποις τοῦ σκότους, μᾶλλον δὲ καὶ ἐλέγχετε. Τὰ γὰρ κρυφῆ γινόμενα ὑπ᾽ αὐτῶν ἔσχρον ἐστιν καὶ λεγεῖν. Τὰ δὲ πάντα ἐλεγχόμενα ὑπὸ τοῦ φώτος φανεροῦται, πᾶν γὰρ τὸ φανερούμενον φῶς ἐστιν. Διὸ λέγει· ἐγεῖρε, ὁ καθιδών, καὶ ἀναστὰ ἐκ τῶν νεκρῶν, καὶ ἐπιφαύσει σοι ὁ Χριστός. Βλέπετε οὖν πῶς ἀκριβῶς περιπατεῖτε, μὴ ὡς ἀσόφοι, ἀλλ᾽ ὡς σόφοι, ἐξαγοραζόμενοι τὸν καιρόν, ὅτι αἱ ἡμέραι πονηραί εἰσιν. Διὰ τοῦτο μὴ γινέσθε ἀφρόνεις, ἀλλὰ συνιέντες τι τὸ θέλημα τοῦ Κυρίου. Καὶ μὴ μεθυσκέσθε οἴνῳ, ἐν ᾧ ἐστιν ἀσωτεία, ἀλλὰ πληροῦσθε ἐν πνεύματι, λαλοῦντες ἑαυτοῖς ψάλμοις καὶ ὕμνοις καὶ ὦδαις πνευματικαῖς, ᾄδοντες καὶ ψάλλοντες ἐν τῇ καρδίᾳ ὑμῶν τῷ Κυρίῳ, εὐχαριστοῦντες παντότε ὑπὲρ παντῶν ἐν ὀνόματι τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ τῷ Θεῷ καὶ Πατρί, ὑποτασσόμενοι ἀλληλοῖς ἐν φοβῷ Χριστοῦ. Αἱ γυναῖκες τοῖς ἴδιοις ἀνδράσιν ὑποτασσέσθε ὡς τῷ Κυρίῳ. Ὅτι ἀνήρ ἐστιν κεφαλὴ τῆς γυναῖκος, ὡς καὶ ὁ Χριστὸς κεφαλὴ τῆς ἐκκλησίας, καὶ αὐτός ἐστιν σωτὴρ τοῦ σώματος. Ἀλλ᾽ ὥσπερ ἡ ἐκκλησία ὑποτάσσεται τῷ Χριστῷ, οὐτῶς καὶ αἱ γυναῖκες τοῖς ἴδιοις ἀνδράσιν ἐν παντί. Οἱ ἄνδρες ἀγαπᾶτε τὰς γυναῖκας ἑαυτῶν, καθὼς καὶ ὁ Χριστὸς ἐγάπησεν τὴν ἐκκλησίαν καὶ ἑαυτὸν παρέδωκεν ὑπὲρ αὐτῆς, ἵνα αὐτὴν ἁγιασῇ, καθαρίσας τῷ λουτρῷ τοῦ ὕδατος ἐν ῥήματι, ἵνα παραστήσῃ αὐτὴν ἑαυτῷ ἐνδόξων τὴν ἐκκλησίαν, μὴ ἔχουσαν σπίλον ἢ ῥυτίδα εἰ τί τὸν τοιουτών, ἀλλ᾽ ἵνα ἡ ἅγια καὶ ἀμώμος. Οὐτῶς ὠφελοῦσιν οἱ ἀνδρες ἀγαπᾶν τὰς ἑαυτῶν γυναῖκας ὡς τὰ ἑαυτῶν σώματα. Ὁ ἀγαπῶν τὴν ἑαυτοῦ γυναῖκα ἑαυτὸν ἀγαπᾷ. Οὐδεὶς γάρ ποτὲ τὴν ἑαυτοῦ σάρκα ἐμισήσεν, ἀλλ᾽ ἐκτρέφει καὶ θάλπει αὐτήν, καθὼς καὶ ὁ Κύριος τὴν ἐκκλησίαν. Ὅτι μέλη ἐσμιν τοῦ σώματος αὐτοῦ, ἐκ τῆς σάρκος αὐτοῦ καὶ ἐκ τῶν ὀστεῶν αὐτοῦ. Ἀντι τουτοῦ καταλείψει ἄνθρωπος τὸν πατέρα αὐτοῦ καὶ τὴν μητέρα, καὶ προσκολληθήσεται πρὸς τὴν γυναῖκα αὐτοῦ, καὶ ἔσονται οἱ δύο εἰς σάρκα μίαν. Τὸ μυστήριον τοῦτο μέγα ἐστιν, ἐγὼ δὲ λέγω εἰς Χριστὸν καὶ εἰς τὴν ἐκκλησίαν. Πλὴν καὶ ὑμεῖς οἱ καθ᾽ ἵνα ἑκάστος τὴν ἑαυτοῦ γυναῖκα οὐτῶς ἀγαπάτω ὡς ἑαυτόν, ἡ δὲ γυνὴ ἵνα φοβῆται τὸν ἄνδρα.